저녁마다 잡아든 채 잡고 있으면서 찻잔과 저녁 식사 접시를 손에 들고 있으면서 우리는 앉았다, 앉곤 했다. 친치천 안락의자의 거실에 있는 항상 유지한 채 경계하는 시선을 어디에 과체중이지만 매일 항상 배가 고파하는 강아지들에게, 그리고 우리의 저녁 식사에 경계하는 시선을 유지한 채 우리는 편안하게 앉았다. 그래서 이야기를 잘 나눴어. 그러다 보니까 밤으로 들어가. 그래서 밤이 깊어졌다. 이렇게 표현을 한 거야. 나는 알게 되었다. 많은 우리 가족의 역사를 하는 동안 그렇게 긴 여름 저녁 시간 동안 해지는 함에 따라 햇빛이 옅어짐에 따라서, 이건 자동사기 때문에 B 플러스 PP를 쓰면 안 돼. 옅어짐에 따라 하늘로부터 램프, 그 방에 있는 램프니까 거실에 있는 램프가 켜졌겠지. 그리고 가스 불이 would be lit. 어때? 점화가 되었다 이거지. 우리 네 명은 앉아 있었다, 앉곤 했다, 하면서 이야기를 나누면서, 그리고 나는 물어보았다. 매우 많은 질문을 해서 so that, which를 쓰면 안 되는 거 알지? 너무 많은 질문을 해서, 심지어 다프네도, 이 다프네가 어떤 애냐면 예리한 기억력을 가지고 있고 가족 이야기의 축적이니까 많은 가족의 이야기거리와 예리한 기억력을 가지고 있는 심지어 다프네조차도 항상 대답할 수 있는 것은 아니었다. 그것이 뭐야? 많은 질문들이겠지? 그리고 나서 얼마 후, 자정은 12시지, 밤 12시 지난 얼마 후, 뭐뭐와 함께인데 여기서는 with 목적어 ing가 한 채라고 해석을 해야 돼. 그래서 두 마리의 강아지가 부드럽게 코를 곤 채, 그러니까 골고 있는 가운데, 이 강아지들이 가장 좋아하는 안락의자에서 골고 있는, 부드럽게 코를 골고 있는 이 와중에 우리는 하품을 하면서 기어 올라갔어. up to는 뭐뭐까지, 우리의 침대까지 기어 올라갔다.